เจ๊าก็เป๋นเวลาเจ๊าตี้ดีของสัตว์เหล่านั้น สัตว์เหล่าใดประพฤติสุจริตด้วยก๋าย ประพฤติสุจริตด้วยวาจา ประพฤติสุจริตด้วยใจ๋ ในเวลาเตี้ยงก็ดี ในเวลายามแลงหรือค่ำคืนก็ดี เวลาเหล่านั้นก็ถือว่าเป๋นเวลาตี้ดี เป๋นความสุจริตตี้ดีงามของสัตว์เหล่านั้น ว่าอย่างนั้น นั่นก็แสดงหื้อหันว่า เรื่องอื่นๆ นะ บ่ได้เกี่ยวข้องกั๋นเลย ศรัทธาญาติโยมตังหลาย บ่ว่าจะเป๋นมื้อจันทร์วันดีอะหยังต่างๆ ตี้อู้มาตึงหมดนั้น ก็บ่ได้หมายความว่าบ่หื้อโยมนับถืออะหยังเลยนะครับ เพราะว่าความเจื้อเหล่านี้นะ มันเป๋นความเจื้อตี้ติดต๋ามหมู่เฮามานัก มาเมินละ แต่ก็บ่ควรตี้จะหื้อมันมีอิทธิพลต่อเฮานักล้ำไปนะ เพราะว่าบางอย่างเฮาก็ต้องยืดหยุ่นไปต๋ามสถานการณ์บ้านเมืองไปพ่อง เฮาก็ฮักษาฮีตฮอยประเพณีตี้ดี แต่เฮาก็ต้องกึ๊ดเถิงความเป๋นจริงตวยนะว่า สิ่งเหล่านั้นเนี่ยมันจะกระทบกระเทือนต่อผู้ตี้อยู่อาศัยก่อ อย่างตี้ยกตั๋วอย่างตะกี้นั่นนะ ญาติโยมตังหลาย ถ้าเวลาเอาศพมา ต๋ายวันติ๊ด จะเอาอี่แม่ไว้เหียวันติ๊ดกับวันจั๋นทร์ วันก๋านซ้ำมาเสียแหม ยี่ 60 อังคลังเสียก๋านวันเดียว ซ้ำสตางค์บ่มี อดเอา วันก๋านวันเดียวบ่ได้ จ้างมันเต๊อะ เสียวันก๋าน วันก๋านบ่ได้แหม ไปวันปุ๊ดไป วันปุ๊ด ตุ๊ลุงบอก ตุ๊ปี้บอกว่า มันเป๋นวันเก๊ากองว่ะ เสียบ่ได้แหม เอาไปวันผัดปู๊น ตกลงวันติ๊ด จั๋นทร์ ก๋าน ปุ๊ด ผัด ปู๊นน่ะ วันผัดไปเสียห้า จะได้ ติ๊ด จั๋นทร์ ก๋าน ปุ๊ด ผัด 5 วัน 5 วันเนี่ย วันละหมื่นนี่ก็ยังว่าดีนะโยม 5 วันมันบ่เสี้ยงวันละหมื่นนะกะ แล้วยิ่งเศรษฐกิจอย่างอี้ตวย ไหนจะต้องอันนั้นอันนี้แหม โอ้ย ลำบาก พอต๋ายไปแล้ว เผาเสร็จสรรพเรียบร้อยแล้ว ก็ใผอาจจะใจ๊หนี้ ก็จะต้องคนตี้เป๋นนั่นนะ คนตี้เป๋นลูกเป๋นหลาน เป๋นคนในครอบครัว ก็มานั่งใจ๊หนี้กั๋น แล้วยิ่งเป๋นหนี้เป๋นสินขึ้นมาแหมก็ลำบาก ถ้าฐานะดีก็บ่ว่ากั๋น ฉะนั้นแล้วบางสิ่งบางอย่างตี้ นะ ในสังคมนั้นเนี่ยก็ควรจะพิจารณาเถิงความเป๋นไปได้เนาะ ถ้ามันบ่กระทบอะหยังล้ำเหลือก็น่าจะอะลุ่มอล่วยเนาะ ก็น่าจะหื้อ หรือว่าปอตี้จะนึกเถิงหลักกำสอนของพระพุทธเจ้าเป๋นหลักได้ก็ดี ยิ่งบางต๋ำฮานั่นก็จ๋นกั๋นก็มีนะ ต๋ำฮาของอันนี้เปิ้นว่านี้ดี ต๋ำฮานั้นมันบอกว่าวันนั้นบ่ดีแหม ก็มาจ๋นกั๋น เอาละตกลงเวลาไหนดี วันไหนดีนะ ก็อู้กั๋นยากแหม ฉะนั้นทุกอย่างมันก็อยู่ตี้ในฐานะตี้เฮาเป๋นจาวพุทธเนาะ เฮาก็ถ้านับถือต๋ามกำสอนของพระพุทธเจ้าแล้วก็ คือว่าวันใดก็ต๋ามญาติโยม ถ้าว่าสตางค์เฮามันพร้อมนะ ตั๋วเฮาพร้อม ใจ๋เฮาพร้อม คนพร้อม สถานตี้พร้อม อุปกรณ์อย่างต่างๆ พร้อมนะ ฤกษ์งามยามดีเลยโยม เปิ้นฮ้องฤกษ์สะดวก ได้หมด แต่เมื่อใดเนี่ย โอ้ จะขึ้นบ้านใหม่แล้ว สตางค์ก็บ่มีฮะ เคาะข้อเคาะขอดไป บ่ปออี่ป้อก็มาป่วยแหม อี่แม่ก็ซ้ำเป๋นอะหยังก็บ่ฮู้ สะลึมสะลือหยังนะ บ่ม่วนอกม่วนใจ๋ จะเลื่อนไปเน่อก็ฤกษ์งามยามดีมี อันนี้กำหนดไว้หั้นละ เวลาจัดไปอาตมาว่าก็คงจะบ่ม่วนอกม่วนใจ๋เต้าใดเนาะ ฉะนั้นแล้วก็มาอู้หื้อศรัทธาฟัง แต่ก็พระสงฆ์องค์เจ้าเฮาก็หื้อเหมือนกั๋นนะ ตี้หื้อนี่ก็เพราะว่าหยัง เพราะว่าพระสงฆ์องค์เจ้านักปราชญ์ในยุคสมัยก่อนเนี่ย เปิ้นบ่สามารถตี้จะไปลบความเจื้อเหล่านี้ของโยมได้อะ เพราะว่าเจื้อกั๋นมาเมินไลนะ มันฝังจิตฝังใจ๋มานัก ในเมื่อลบบ่ได้เปิ้นก็เลยหื้อ เฮาจะสังเกตว่าบางทีพระสงฆ์องค์เจ้า ตุ๊เจ้าพระเณร ตุ๊ปี้ตุ๊ป้อตุ๊ลุงนะ เปิ้นได้หื้อมื้อจั๋นทร์วันดีไป เอาโยมเอาวันนี้ไป เดือนนี้เสียวันนี้ เดือนนี้เสียวันนี้ ก็เพื่อตี้เปิ้นจะหื้อเฮาเนี่ยได้สบายใจ๋ แล้วก็เป๋นต้นเหตุของก๋านตี้จะนำปาหื้อเข้าสู่หลักธรรมกำสอนของพระพุทธเจ้า ตี้ดีงามและละเอียดขึ้นไปอี้นะ อันนี้ก็หื้อศรัทธาญาติโยมเข้าใจ๋เน่อ ว่าจาใดตุ๊เจ้าเปิ้นเถิงปันเนาะ ตุ๊เจ้าเปิ้นเถิงต้องหื้อตวย ทั้งๆ ตี้พระพุทธเจ้าได้ตรัสไว้อย่างอี้นะ ก็เป๋นตี้มาตี้ไปว่ามันเป๋นความเจื้อตี้สั่งสมอยู่ในหมู่เฮานักมาเมินละ สรุปแล้วง่ายๆ ว่าความเจื้อใดก็ต๋ามตี้มันทำไปแล้วมันบ่สร้างปัญหา เนาะ บ่สร้างความเดือดร้อนหื้อคนอื่น หื้อตั๋วเก่าก็ทำเต๊อะโยม บ่เป๋นหยังนะ ถ้าหากว่ามันบ่มีปัญหาหยังนัก บ่เสี้ยงบ่ซ้ำอะหยังนักนะ บ่ทำหื้อเฮาเดือดร้อนใจ๋ก็ถือกั๋นไปได้ เป๋นสิ่งตี้ดีด้วยซ้ำไปนะ อย่างบางสิ่งบางอย่างเฮาก็ถือกั๋นแล้วก็เป๋นอุบายตี้ดี แต่บางสิ่งบางอย่างตี้ถือกั๋นแล้วปฏิบัติกั๋นแล้วก็เกิดความเดือดร้อนคนส่วนนัก เกิดความเดือดร้อนตั๋วเก่าในปายหลัง อันนี้มันก็ เฮาก็ควรจะงดจะเว้น พยายามตี้จะหลีกเลี่ยงได้อยู่นะ เพราะว่าพระพุทธเจ้าสอนหื้อเฮาดับตุ๊กข์ บ่ใจ้เพิ่มตุ๊กข์เนาะ อันก็ได้อู้หื้อศรัทธาญาติโยมได้ฟังกั๋นไว้เหมือนกั๋น อ้าว ศรัทธาญาติโยม วันนี้มาอู้เถิงเรื่องของความเจื้อ ตี้จริงมันมีนักเรื่องความเจื้อแต่ละอย่างละอย่าง วันนี้ก็ยกมาอู้หื้อฟังง่ายๆ เจริญปอนญาติโยมได้โทรเข้ามาอู้กั๋นเนาะ ตี้หมายเลขโทรศัพท์ 0839357219 0839357219 อยู่ตังใดก็โทรศัพท์มาอู้มาจ๋ากั๋นได้นะโยมเนาะ สำหรับแหมบึดเมื่อคืนนี้อาตมาภาพบ่ได้จัดรายการนะฮะ ก็เว้นไว้นะ ก็มีท่านอื่นได้มาจัด อาจจะเป๋นต้นเดือนนะ จะเป๋นต้นเดือนนี่ก็ได้มีท่านอื่นได้เข้ามาจัดในช่วงเวลาของวันพุธนะ ต้นเดือนแรก พุธแรกของเดือน อันนี้ก็ญาติโยมโทรเข้ามาในช่วงนี้ได้เนาะ 0839357219 อยู่กั๋นตังใดตี้ไหนเนาะ ฮับฟังกั๋นตังใดพ่องนี่นะ อันนี้ก็ได้อู้ได้จ๋าหื้อศรัทธาญาติโยมได้ฟัง ศรัทธาญาติโยมสามารถติดต๋ามฮับฟังรายการได้นะ โดยทั่วไปแล้วก็ของอาตมาภาพนี่เป๋นวันพุธ วันพุธในยามเมื่อเจ๊าก็ 6 โมงเจ๊า 5 โมงเจ๊าเถิง 6 โมงเจ๊า ส่วนเมื่อคืนก็ 2 ทุ่มเกิ่งเถิง 4 ทุ่ม เว้นไว้แต่วันพุธแรกของเดือนนะ เมื่อคืนนะฮะ 1287 เจริญปอนโยม พุธในยามเมื่อเจ๊าก็ 6 โมงเจ๊า โยมจ้วยปิดวิทยุก่อนเนาะ เพราะว่าเสียงมันดีเลย์มันเข้ามานะ เว้นไว้แต่ ฮัลโหล พุธแรกของเดือน อ๋อ อันนี้ต้องขอปิดวิทยุไป เอ้ย ปิดโทรศัพท์ไปก่อนเนาะ ขอโยมโทรเข้ามาแล้วขอหื้อจ้วยปิดวิทยุก่อนเนาะ ยังมีเสียงอยู่ 1287 ฮัลโหล เจริญปอนโยม ปิดวิทยุไป โทรเข้ามาเลขต๊าย 1287 ยังบ่ปิดวิทยุเตื้อ บ่ฮับเตื้อเน่อ ปิดแล้วยัง ฮัลโหล เจ้า ไหว้สาเจ้า อ๋อ ปิดละ โทรมาจากตี้ไหนโยม สันขยอมเจ้า เจียงใหม่เนี่ยเจ้า สันขยอมเจียงใหม่ เจ้า ฟัง ก็เขาได้ความฮู้เพิ่มขึ้นมาแหมหน้อยอะเจ้า ได้ความฮู้เพิ่มเจ้า ก็ฟังเป๋นประจ๋ำนะเจ้า แต่บ่ค่อยได้โทรเนาะ บ่ค่อยได้โทรเต้าใด วันนี้ได้ฟังแล้วก็ออกใจ๋โทรเนาะ เจ้า ก็ กูเจอก็โทรเหมือนกั๋นนะ มันบ่ตันเปิ้นนะเจ้า วันนี้มาสายแรกเลย เจ้า ก็ติดต๋ามฮับฟังไปได้เรื่อยๆ เนาะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ฟังตลอดทุกตรงทุกองค์อะเจ้า บ่มีกำถามหยังเนาะ เจ้า ก็มีได้ความฮู้เพิ่มนะเจ้า ตี้เฮาฮู้เฮาก็ฮู้อะเจ้า ดีละเนาะ สาธุอนุโมทนาตวยเน่อ เจ้า ไหว้สาเจ้า 6538 เจริญปอนโยม กราบนมัสการเจ้า เจริญปอน สวัสดียามเจ๊า เป๋นอย่างใดวันนี้ อรุณสวัสดิ์เหมือนกั๋นเจ้า ก็ตี้ต้านว่า บางตี้เปิ้นเอาศพไปเสียน่ะ บางครั้งนี่คนบางบ้านนี่ อย่างใก้ๆ บ้านข้าเจ้านี่เอาไว้เป๋น 7 วันปู้นนะ เปิ้นเอาไว้หลายวันอี้ล่ะ มันก็เต้ากับ 12 เพ็งอะ มันสอนอะ แม่นๆ มันตัดกับก๋านกับงานเนาะ แม่นฮะ มันก็เลย แต่ว่าคนก็บ่ใค่ปอหลายเต้าใดเนาะ ใจ้ บ่ใจ้เหมือนสมัยก่อน สมัยก่อนนี่ แต่ละวันนี่ก้ากับข้าววันละหมื่นบ่ปอ บ่เดี๋ยวนี้ได้ เดี๋ยวบ่เถิง ค่อยสิสั่งมาเอาเนี่ย มันมีเหตุปัจจัยหลายอย่างเนาะ จ้ะ บ่ว่าจะเป๋นเหตุปัจจัยในเรื่องของโรคระบาดโควิดโตยนะ เหตุปัจจัยข้อตี้สองก็คือ คนต้องก๋านก๋านพักผ่อน เพราะว่าไปเยียะก๋านมาวันค่ำเหนื่อยกั๋นอี้นะ เปิ้นก็จะไปเน้นกั๋นในวันปุ้นเอา วันเสียปุ้นเอาอี้นะ บางคนบ่สะดวกแต๊ๆ เถิงจะไปเมื่อคืน จ้ะ ถ้ามี ถ้าเป๋นลูกหลานนักก็จะเอาไป เมื่อคืนก็จะหลายหน่อยเนาะ เมื่อคืน แล้วก็วันเอาไปก็จะหลายหน่อยอะค่ะ เป๋นธรรมดาเนาะ เปิ้นบ่นิยมกั๋นนี่น่าเสียดายน่ะ เปิ้นบ่เอาพระเจ้าตี้อื่นมาเตศน์ อันนี้น่าเสียดาย อ๋อ ก็แล้วแต่ความพึงพอใจ๋หรือก๋านจะอู้กั๋นเนาะ ตี้นั้นๆ ว่าเปิ้นจะเอาตี้ไหนมาเตศน์พ่องอย่างใดอี้นะ ถ้าบางเตื้อเปิ้นก็บอกว่าบ่เป๋นหยังอะ เฮาก็เอาตี้เนี้ย ตี้บ้านเฮาเนี่ยง่ายดีอี้เนาะ บ่ต้องได้เดินทางไก๋ ก็เอาตุ๊ลุงเนี่ยเตศน์ ถ้าเป๋นข้าเจ้านี่ใค่นิมนต์ต้านมาเตศน์พ่องละ ว่าจะหื้อคนฮู้จักเนี่ยเนาะ อ๋อ เจ้า ก็อนุโมทนาตวย แต่ว่าก็ต๋ามเหตุปัจจัยเนาะ เพราะว่าก๋านเตศน์นี่ก็มีหลายๆ ต๋นหลายองค์นะ กระจายกั๋นออกไป บ่จ๋ำเป๋นว่าจะเป๋นอาตมาเพียงองค์เดียวเนาะ แต่องค์อื่นๆ ตี้เปิ้นหื้อความฮู้ก็สามารถตี้จะได้ เจ้า เปิ้นก็เตศน์ดี เตศน์ม่วน แต่ว่าเฮาก็ต้องดูว่าองค์ไหนจะหื้อธรรมะได้ดีพ่องเนี่ยเนาะ อ๋อ เจ้า อนุโมทนาตวยเนาะ ขอบคุณเจ้านักเน่อ คุณโยม และติดต๋ามรับฟังกั๋นเน่อ เมื่อคืนเน่อ แต่คืนวันนี้นี่งดนะ แหมต๋นนึ่งนะ แหมต๋นนึ่งเปิ้นมา สาธุเนาะ เจริญปอน เจ้า นมัสการเจ้า ก็อู้จ๋ากั๋นไปนะ ก็มีหลายต๋นหลายองค์ตวยกั๋นตี้เปิ้นได้หื้อธรรมะดีๆ เนาะ ญาติโยมตังหลาย 0364 เจริญปอนโยม ไหว้สาเจ้า ต้านพระครูเจ้า โทรมาจากตี้ไหนเนี่ย วัดเกตการามเจ้า แม่จันติ๊บเจ้า อ๋อ แม่จันติ๊บ เกตการาม ปกติฟังอาตมาภาพก่อ ฟังเจ้า ฟังหลายเตื้อแล้วแต่บ่ได้โทรเจ้า จดเมื่อใดก็ตรงซะเสีย แม่นๆ มันมีอะ ถามแล้วอัน ถามโยมน้อยบ่ได้นะ อย่างความเจื้อของคนเนี่ย เปิ้นมีเหมือนกั๋นนะเนาะ บางเตื้อว่า เปิ้นบอกว่าบ่ดีกวาด บ่ดีกวาดบ้านเมื่อคืน นี่นะ สมัยก่อนน่ะเนาะ ความหมายมันก็คือคงจะเป๋นประมาณว่า มันบ่หันสตางค์ บ่หันเข็ม บ่หันหยังเยียะเนาะ กวาดลงไปมันก็จะเสียดายของเยียะ แต่บ่าเดี่ยวนี้ละ จะมีก๋านมีงานแล้ว คืนฮุ่งวันค่ำลุบลับลุบลับ มันแหมอย่างมันช่วงเมื่อคืนมันเป๋นช่วงพักไง มันเป๋นช่วงเวลาหลับเวลานอน เปิ้นบ่ใจ้ว่าเวลาเยียะก๋านนั่นน่ะ ความหมายจะไปรบกวนคนอื่น เปิ้นก็เลยว่ามันบ่ดี พอเวลาเฮาถามคนเฒ่าว่าบ่ดีอย่างใด เปิ้นก็ตอบบ่ได้ เปิ้นว่ามันบ่ดี หิงไปย่อยบ่า หิงเป๋นลูกใผบ่า อาตมาก็เลยเป๋นละอ่อนก็เกอโดนเปิ้นว่าเหมือนกั๋นนะ เจ้า ฉะนั้นก็ แต่บ่าเดี่ยวนี้ บ่าเดี่ยวนี้เขาฮู้แล้วเจ้า เนาะ บอกกับเขาแล้วว่ามันเป๋นจาอี้ จาอี้ จาอี้ แม่นละ ปรับไปต๋ามยุคสมัยเนาะโยมเนาะ เจ้า แต่ก็บ่ละฮีตฮอยตี้ดีนะ ให้เขาว่างมงายเองบ่ นั่นเนาะ ละอ่อนบ่าเดี่ยวมันแตกต่างไปละโยม เขาฮู้ เจ้า เขาเฮียน เขาฮู้กั๋นเนาะ เจ้า อนุโมทนานะโยม ติดต๋ามรับฟังกั๋นเน่อ เจ้า ขอบใจ๋ต้านพระครูนะเจ้า สาธุ เจริญปอน ได้อู้กับอันโยมตี้ว่าเนาะ ละอ่อนบ่าเดี่ยวนี้เขาลักนะโยม บางครั้งเขาก็เวยล้ำไปนะ กำว่าเวยล้ำไปนั่นก็คือเทคโนโลยีก๋านอย่างก๋านเนี่ยนัก แต่ว่าจิตใจ๋พัฒนาต๋าม แต่บางครั้งละอ่อนก็เฉลียวฉลาดและมีคุณธรรมโดย อย่างเฮาฟังกั๋นตางวิทยุเนี่ยโยม แต่ละอ่อนเนี่ยเขาใค่ฮู้อย่างเนี่ย เขาเข้ายูทูบนะโยม ยูทูบมีธรรมะหมดทุกอย่าง มีครูบาอาจ๋ารย์ไล่ตั้งแต่ระดับต้นๆ เรื่องศีลเรื่องตาน ไปจ๋นเถิงระดับปรมัตถธรรม ก๋านฮ่ำก๋านเฮียนพระอภิธรรม โยมใค่ฮู้หยัง ใค่เฮียนพระอภิธรรม โยมเข้ายูทูบหั้น โยมใค่ฟังตุ๊เจ้าองค์ใด ตี้เปิ้นมรณภาพไปแล้วก็ฟังหั้น โยมใค่ฟังองค์ใดตี้เปิ้นยังบ่มรณภาพเตื้อก็ฟังหั้น นะ หมู่เฮานี่ฟังตางวิทยุเนี่ย เพราะเฮาบ่แกว่นอินเทอร์เน็ตหรอ เฮาบ่แกว่น แต่ละอ่อนบ่าเดี่ยวมันบ่เข้าวัด แล้วถามว่าเขาศึกษาธรรมะ ก็เขาศึกษาธรรมะนะโยม เก่งด้วยแหมต่างหาก บางทีเขาเฮียนฮู้ระดับเปิ้น ไปอ่านแผวพระไตรปิฎกมัน เสียงอ่านธรรมจากพระไตรปิฎกเยียะ บางเตื้อก็เป๋นพุทธวจนะพ่อง เป๋นนั้นเป๋นนี้พ่องเยียะ บางเตื้ออย่างตี้มันเป๋นกำสอนของพระศาสนานี่เขาฮู้หมดนะโยม ฮู้หมดเลย จะไปกึ๊ดว่าเขาบ่แกว่นนะ คนสมัยบ่าเดี่ยวเขาเก่งนะฮะ อันนี้คือกลุ่มตี้ศึกษาธรรมะ แล้วมันก็จะมีบางกลุ่มตี้บ่ได้สนใจ๋ธรรมะเลย แล้วก็เป๋นไปในเรื่องของจาวโลก ก็อย่างตี้เฮาหันนั่นนะ ก็มีปะปนกั๋นไป ก็เหมือนสมัยตะก่อนนั่นนะ เหมือนกั๋น คนตี้เป๋นคนเฒ่าคนแก่เข้าวัดเข้าวาก็มี บางคนก็ขี้เหล้าเมายาก็มี มันก็ นั่นน่ะ มันก็เหมือนกั๋นนั่นน่ะโยม ฉะนั้นแล้วก็ จะใดเหียก็ต๋ามเนาะ มันก็หื้อมันเป๋นไปต๋ามสภาวะนะ และก็เป๋นไปต๋ามยุคสมัย ตลอดจ๋นเถิงปรับหื้อมันเข้ากั๋นนะ อะหยังตี้มันบ่เดือดร้อนวุ่นวาย อย่างอาตมาว่าไว้นะ เฮาก็นับถือกั๋นไป ปฏิบัติกั๋นไป จารีตฮีตฮอยเก่าๆ เนี่ย อย่างวัดอาตมานี่ยังมีอยู่นะ วัดหนองเงือกเนี่ย โยมเปิ้นจะบ่ใส่รองเท้า บ่ซุบแคปซุบเกิบเข้าวัด หายากก่อโยม หายากนะ แต่คนรุ่นใหม่นี่ใส่แล้วเน่อ ทีเนี้ยเปิ้นบ่ใส่ เปิ้นเดินไปเนี่ย มันก็มีข้อดี คือเปิ้นเคารพนับถืออะโยม เปิ้นนับถือวัด ถือว่าอันนี้เป๋นฮีตจารีตฮีตฮอยตี้ดีงาม แต่ก็อดกึ๊ดบ่ได้เหมือนกั๋นนะ เป๋นห่วงเปิ้นนะ บางเตื้อก็ คือสภาพแวดล้อมบ่าเดี่ยวมันมีสิ่งตี้เป๋นเจื้อโรคนัก เนี่ย อย่างเฮาเป๋นแผลน้อยนึ่งเนี่ย เฮามีโอกาสตี้จะติดเจื้อง่ายโยม ถ้าติดเจื้อกั๋นแล้วปุ๊บเนี่ย ว่ากั๋นยาวเน่อโยมเน่อ คันนี้นะ สมัยก่อนเวลาเฮาเป๋นแผลเหรอ สุมาเต๊อะ ถมน้ำลายตุ้ยใส่อะ เอาขี้ดินมาพุกถูไปถูมาเนี่ยหาย บ่าเดี่ยวลองเยียะอย่างอั้นเนี่ยบ่ได้นะโยม ดีบ่ดี ล้างบ่ล้างนี่ต้องฉีดยาฮักษากั๋นเป๋นเกิ่งเดือน เป๋นเดือน บางทีเป๋น 2 เดือนปู้นนะ ต้องระวังนะฮะ โอ้ อู้มาก่ำลังม่วนนะ เวลาหมดเหียละ จะใดก็เอาไว้เมื่ออี้ก่อนเน่อ จบดื้อๆ อี้ ก็ขอหื้อศรัทธาญาติโยมอยู่ดีมีสุข บุญก้ำจูปู๋จาเนาะ ปะกั๋นในสัปดาห์ต่อ